আসসালামু আলাইকুম, ফ্রেন্ড ফলোয়ার ভাই বন্ধু অকল, কেন আছন? সোজা দেহা যার দে বলতে বহদ্দারহাট, বহদ্দারহাটত্তুন আঁই ঘুরি 1 কিলোমিটারর দিকে ঘুরির। এই যে দেহা যার দে সোজা ইবা 1 কিলোমিটার এবং কক্সবাজার রোড আর কি। আর এহন যিবা দেহা যার ইবা অইলদে খাঁজা রোড, খাঁজা রোড ইবা দি বলিয়াড় দি একেবারে কর্ণফুলী ফারত যাইয়ুম বই। যিবা ওই যে রাস্তা অইয়ে কর্ণফুলী ফারত, বাকলিয়া, হামিরচর চারিদিকে ঘুরে দেহাইয়ুম। তো অনরাত্তুন যারাত্তুন আঁরে ভালো লাগে, আঁর ভিডিও ভালো লাগে মনে হয়, ইতারা শেয়ার দিবেন ভিডিও। সামনে এহন যে রাস্তাগো দেহা যার, বামে গেলে টার্মিনাল আর ডান পাশে গেলে অইলদে 1 কিলোমিটার। আর সোজা দেহা যার দে বলতে খাঁজা রোড, ফার্নিচারর দোয়ান বেগ্গিন, এড়ে রোড ইবা দি বেগ্গিন অল্প যন ফরে দে বেগ্গিন ফার্নিচারর দোয়ান। আসলে ওই শেয়ার দিতে হইলে যারা আপন বন্ধু বান্ধব কিছু মানুষ আছে যে ইতারা তো নিজরার আইডিত্তুন কিছু হইত ন ফারে, গাইলও দিত ন ফারে, ভিতরে জ্বলের। তহন তারা ফেক আইডি খুলে। আইডি ঢুকিলে দেখিকুম দে মানে 10-20 জন বন্ধু আছে, হনো ছবি নেই, হনো পোস্ট নেই তেমন, ওই এইল্লা উগ্গো আইডিত্তুন উল্টা পাল্টা লেখিবো। তো এতল্লা হইদ্দি যারাত্তুন ভালো ন লাগে, ইতারা শেয়ারও ন দন, ন চন, লাইক কমেন্টও ন গরন দরকার নাই। আর যার ভালো লাগে, ভিডিও ভালো লাগে, আঁরে ভালো লাগে, ইতারা like, share, comment দিবেন। তো আঁর হতা হতে হতে এহন কিন্তু বলিয়াড়র উদ্দি, আর এই বলিয়াড়র ভিডিও দিবার লাই আঁরে ক্রমাগত অনেকেই অনুরোধ গরি যার। তো আসলে তো সময় সব সময় ন ফাই, বউত কষ্ট গরিয়েরে শুক্রবারে ভিডিও লোয়া গিয়ে। এহন এডে তো আঁই জায়গার নাম ন চিনি, এই পাশেও ফুকুর উগ্গো দেহির দিঘির মতো, বাম পাশেও দেহির, ডান পাশেও দেহির। ইবারে কি ফুকুর, কি দিঘি হয়, এই এরিয়াত যারা আছন, একটু কষ্ট গরি কমেন্টর মাঝে জানাইবেন, কারণ এই এলাকার আঁই নয়, আঁই ঠিক মতো ন চিনি। এহন হইলে নাম উল্টা পাল্টা অইলে আবার অনেকে তাও রাগি যায়গই। তো যার কারণে আঁই জাগার নাম শুধু হই এবং আশেপাশে ইন তো ন চিনি। ওই যে আরোগ্গো বড় দিঘি দেহা গিয়ে বাম পাশে, ইবারে কি হয় নাম? এই এরিয়াত যারা আছন, ইতারা কষ্ট গরি একটু লেখিবেন বাম পাশের এই। আর হতে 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 কিন্তু ওই যে দূরে কর্ণফুলী দেহা যার, কর্ণফুলীর হাছাহাছি আইগিয়ি গই, যিবা একেবারে শাহ আমানত সেতু নতুন ব্রিজত্তুন হালুঘাটর ব্রিজ পর্যন্ত অইয়ে। হালুঘাটর ইন্দি সামান্য বাকি আছে, আরোগ্গো ভিডিও লইয়ে হালুঘাটর ব্রিজত্তুন একেবারে নতুন ব্রিজ পর্যন্ত সম্পূর্ণ। এটা এত দিঘি কে তো ন বুঝির, এই যে আরোগ্গো দিঘি বাম পাশে, ডান পাশে উগ্গো। দিঘি বলতে ফুকুর আর কি। টাউনর ভিতরে এত ফুকুর আছে, উপরত্তুন ফাকির চোখে নইলে তো ন জানতাম। বাম পাশে